నీకు ఇద్దరు అన్న మీరా అన్నాడు ఇక వీడియో తీసిన వీడియో కాల్ చేస్తాడు బాత్రూమ్ లో. చూస్తున్నా చూస్తూ ఉన్నా హాయ్ అందరికి గుడ్ మార్నింగ్, వెల్కమ్ బ్యాక్ టు మన కొత్త ముచ్చట. చేపల కాడికి ఓడి చేయడం కొంచెం లేట్ అయింది. ఇప్పుడు మంచిరాల పోతున్నాం మేము. అక్కడ బుచ్చడి పనులు ఉన్నాయి, దాదాపు 3-4 పనులు ఉన్నాయి. ఆ పనులన్నీ కంప్లీట్ చేసుకొని రావాలి. ఇక వర్షం కొడతాను, ఎట్లా షూటింగ్ తీయలేం. సో ఇక పని పెట్టుకున్నాం. చూసినా ముత్తలేడు చేస్తున్నాడు బండి. నేను ఇంత వీడియో తీసుకుంటా కూడా కేర్ గా నడుపుతాను. ఆ అన్న డైరెక్ట్ అటే చూసుకుంటా వస్తాడు. రవాణా ఎక్కించుకొని పోతాం. ఆ వేడి రాజుకి అబ్బా ఘోరంగా వేడొస్తాను ఆయన. వేడంటే ఎట్లా కరెంట్ బిల్లు కాలుతుందా? ఎట్లా అనిపించింది చేపల వీడియో? ఎట్లా అనిపించింది? అసలు తప్పేంతో చెప్పాలి. ఇక ఎవ్వరు మనోళ్ళు ఉరుకులాడరు. ఇక నేను నా స్క్రిప్ట్ పని నాది అట్లనే ఉంటాను. నేను ఏ వీడియో తీయాలనుకుంటా. నేనే అనుకున్నా అంటే మా ఊర్లో కాడ ఎన్నిసార్లు పట్టాలి అన్ని గింత జానడి చెవర్లోకి వెళ్ళి దీనికి పీకిన అనుకున్నారు. గింత దొడ్డి గింత పెద్ద అని అనుకోలేదు. 10 కిలోలు 10 కిలోలు చేపలంటే మనం 2 తోపాలు పట్టుకొని పోతే మనమే 3 సంచులు పట్టేటోళ్ళం. మన అందరం కలిసి కుట్టిగిద్దు మన వాళ్ళకి అందరికి. మంచిగా ఆడుకుంటాను. మా చిన్నప్పుడు కూడా కష్టం ఆడుకునేటోళ్ళం మేము. భీమ్నా అంటే అదేమో హాస్టలా? ఓహో మీ ఇంటికాయ తలవకొల్లు సరిదే అవుతుంది. పెద్ద ఆయన వాళ్ళు ఏ కలెక్టర్ అవుతారో ఏ పొజిషన్లు ఉంటారో తెలియదు కానీ అట్లా చిన్నప్పుడు అయితే కష్టపడి చదువుకోవాలి మనం. అందుకే చెప్తా, ఎప్పుడు వీడియోలు చూడకుండా మంచిగా చదువుకోవాలి. ఇప్పుడు కష్టపడితేనే మనం పెద్ద ఎరిగిన వాళ్ళు మంచిగా ఉంటాం. కావాలి ఏం తింటారు చెప్పారు మీరు? వెలుగుతా చూడు ఇలా. అయ్యా అమ్మమ్మ వాళ్ళ ఇంటికి వచ్చినాక చిన్ని నీకు జ్వరం వచ్చింది, మంచిగానే ఉన్నావు కదా? నీకు చిట్టి హ్యాపీ బర్త్డే. ఇలాంటి పుట్టినరోజు నువ్వు ఎన్నో చేసుకోవాలి. మాకు ఇప్పుడు కేక్ కొనియాలి. ఆయన బర్త్డే గిఫ్ట్ తీసుకొచ్చిర్రా. ఓ బొచ్చ చేపలు బత్తాలే ఒక్కొక్కరికి అయితే. అన్నం తిన్నాం. ఇప్పుడు ఫస్ట్ అయితే డెంటల్ హాస్పిటల్కి వెళ్తాం. గీతా భవన్ పక్కకు ఉంటుంది వికాస్ డెంటల్ అని. క్లీన్ చేయించుకుంటా పనులు. టెక్స్చర్ అయితే దెబ్బతింటుంది. పన్ను పెట్టించుకోవడానికి ఇంకో పని డిస్టర్బ్ చేసి నవ్వుతే ఏర్పడతాను. ఉట్టిగా ఏం ఏర్పడుతుంది కానీ నవ్వి డైలాగులు చెప్తాడు అప్పుడు ఏర్పడతాడు. పళ్ళు చిన్న ఎందుకంటే పళ్ళు చిన్న వేసినప్పుడు పళ్ళు చూసి వాళ్ళ పళ్ళు చిన్న చేస్తాం. పళ్ళు అవి చేసినప్పుడు పళ్ళు చిన్నగా నా ఒరిజినల్ పళ్ళన 2 చిన్న పళ్ళ లెక్క చేస్తాం. సేమ్ ఉంటాయి కదే కానీ అనిపిస్తుంది ఫీలింగ్ అయితే. ఎప్పుడన్నా పుష్కన అది ఊసిపోయింది అనుకోండి, చిన్న పళ్ళం పట్టుకుంది కాదు. ఊరుకోండి చెప్పలేము మనం ఏ ఇన్సిడెంట్ ఎట్లా జరుగుతుందో. కామన్ ఒరిజినల్ పళ్ళే ఊసిపోతాను, ఆ క్లిప్ ఊసిపోతాను గ్యారెంటీ ఇద్దాం అన్న. వేసుకుంటే స్క్రూనే బెస్ట్, లేకుంటే సపరేట్ ఉంది. ఇస్తుంటాను తెలుసుంటే ముందు నుంచి పనులు మంచిగా కాపాడుకున్నట్టు. పనులు పెట్టి సరే నువ్వు అంటాను లోపల క్లిప్ వేస్తా అంటే 3 పనులు ఇట్లా కోస్తారట. కోసేసి దానికి సెట్ వేస్తారట. రకాలు చెప్తాడు. అది ఏంటంటే ఈ పన్ను పెట్టుకుంటాను వచ్చినాం కానీ 3 క్లిప్లు వేసి సెడి చేస్తారట. అంటే 3 పనులు అంటే సపోర్ట్ గా ఒక 2 పనులు ఇచ్చి ఒక పన్ను ఎత్తారట. కానీ అట్లా వేయాలంటే ఈ పళ్ళు అరగొట్టానట. అంటే వాళ్ళకి తగ్గట్టు వీలుగా కడి చేస్తారట. ఈ పొడుగున్నది కదా దీన్ని కడి చేసి సెడి చేయాలి అంటాను. అలాగా ఉన్నదాన్ని మనం ఎందుకు నాశనం చేసుకుంటాను మరి ఉంటాను. ఏమైతే ఇప్పుడు నేను ఇట్లా తర్రితోనే ఉంటాను. మీరు వీడియోలు చూడరా? చూస్తా అంటే ఇట్లా ఉంచుకున్నాను. పన్ను క్లీనింగ్ చేసుకుంటాను. భయం అంటే నన్ను పెయిన్ ఉంటుందా? పెయిన్ అంటే నొప్పి అది
ఇంజెక్షన్ వేయాలంటే నాకు అంటే ఇప్పుడు అది ఇప్పుడు చేసుకోవాలంటే ఇప్పుడు చేసుకోవచ్చా? ఫాస్ట్ ఫుడ్స్ ప్రాసెస్డ్ ఫుడ్స్ ఇస్తాను కదా, దానివల్ల ఏమవుతుందంటే అట్లా చిగురు తింటదా? తింటుంది. అవ్వ. చిగురులు ఎంత కూడా తినదు. మరి చిగురులు లూజ్ కావు కదా? లూజ్ కావు, చిగురు ఏం పళ్ళు లూజ్ కావు ఇంకా కదా? గట్టిగా అయితే కానీ లూజ్ అయితే కావు. అంటే కాదండి ఇంకా పాలరాతి బండను చెక్కినట్టు కడిగినట్టు వైబ్రేషన్ ఉంటది, మిషన్ వైబ్రేషన్ అల్ట్రాసౌండ్ అని ఉంటుంది. అల్ట్రాసౌండ్ సౌండ్ వేసి ఇట్లా వైబ్రేట్ అయితే ఉంటుంది. భయపడదు ఫస్ట్ మనకన్నా చేయించుకున్నారా? మీ పళ్ళు మంచిగా ఉన్నాయి, చిన్నగా వాటర్ అన్న నార్మల్ వాటర్. ఇది గుచ్చుతారా ఇప్పుడు? కూర్చుడు ఏం లేదు, పేరుకుని తీసేస్తాం అంతే. నేను చూడలే కూర్చోాలి, ఇదే తీసేస్తాం. చూడు ఇదే ఇది ఉంది కదా. నేను జోకెత్తా నవ్వుతాను మొత్తం చిగురు కోతాను భయం అయితే. చిగురికి ఏం కూడా తెల్లగా అనిపిస్తాను. ఫేస్ వేయించుకుంటావా? తెల్లగా అయినా తెల్ల ఉన్నాయి ఇప్పుడు. రోజుగా బ్రష్ చేసుకునే కంటే మిషన్ కొనుక్కొని మనమే దగ్గరికి వేసుకుంటే ఇంక ఇట్లా ఎక్కువ కావు కదా పళ్ళు దగ్గరికి అయితే, అందుకే నేను ఎంచుకుంటాను. అదే బ్రష్ మంచిగా వేసుకుంటే మన పనులు ఎప్పటికీ మంచిగా ఉంటాయి. ఇట్లా కానీ ఇచ్చుకుంటే అది అనేది ఉండే కానీ క్లీనింగ్ అనేది మంచిగానే అనిపించింది. నీట్ గా క్లీన్ గా అయినాయి, మంచిగా అయినాయి. కానీ సందు పోయి అటు పెట్టించుకుంటే నేను తృప్తిగా ఫీల్ అయినా. ఇప్పుడు డీమార్ట్కి వెళ్దాం. పోయినా సార్ మీరు తిన్నారు మంచిగా ఉన్నాయా? లేస్ తీసుకోవాలి. లేచి తీసుకుంటే అది ఎట్లా తీసుకుంటే అయిపోతుంది. అయ్యో అతకనట అలా టీచరు సాత్క మంచిగా డీమార్ట్ లో వర్కర్స్ పడతారట, చేస్తావా అని అడిగిండట. ఏంటి మనకల్లా మిరపకాయ ఉన్నది, మిరపకాయ చిల్లీ వెనిగర్ వంటలు మేము ఎత్తారు కదా, వెనిగర్ వాటర్ వేయాలి, సాస్ వేయాలి. ఎత్తేసావు సాత్క. ఏం పేరు వచ్చా? ఏం పేరు? నాకు కావాలి. ఎవరికి? మీ పొరానక్క? నాకే కొనుశ్రీ మంచిగా నువ్వు ఒకసారి తెచ్చినావు వస్తాయి హైదరాబాద్ నుంచి తీసుకుంటే నాకు. అవి పత్తి గిల్లలే. ఈ పత్తి గిల్లలు కాదు, తయారు చేసి అంత సీల్ అవి పత్తి గిల్లలే. ఈ అమ్మ మనం కలర్ వేసిన పత్తి గిల్లలకు 99 పెట్టుకున్నాం. మంచిగా ఉండదు. మంచిగా ఉందా? నీకు నచ్చింది తీసుకో. మంచిగా జోక్ ఉంది. దానికి ఇంత ఉప్పు ఉన్నాయా? మళ్ళీ కోలో వరేసిపోయాలి. అది తీయలే మనం తీస్తాను, అది గ్రేట్. టిఫిన్ ఈ మొక్క 2 మూతలు అతుక్కున్నాయి. మంచిగా ఉన్నది, తీసుకో. ఇదంతా ఇట్లా అన్ని చూసా చేయడమే. ఏం పేరు నీ పేరు? చూస్తూ ఉన్నా చూసింది చాలు. గులాబీ చెట్లతో ఒక మడి మొత్తం రిపుతా అన్నాం కదా, సో ఇప్పుడు చెట్లకు వచ్చింది. నాకు ఒక పిస ఏంటంటే ఎప్పుడు చెట్లను చూసినా మళ్ళా కొన బుద్ధి అయితే గ్రీన్ మ్యాట్ ఉంటే పోతాను, చేపించుకొని అడితే బురదే అంటుతలేదు. మన చెట్లు ప్యాక్ అయిపోయినాయి, చెత్త పని కూడా అయిపోయింది, డెంటల్ అయిపోయింది, చెట్లు అయిపోయింది, డీమార్ట్ అయిపోయింది, 3 అయిపోయినాయి. రిపేర్ చేస్తాను, ఫుడ్ పెడతారా అన్న? ఉన్నా తింటాం, ఇంత తిన్న వల్లే ముచ్చట. రెడీ ఊరుకోండి. మటన్ తీసుకుందాం, తిందాం. మళ్ళీ నైట్ 6 అయిపోతుందా? ఎప్పుడు అయింది? ఇక్కడ రోటీ లేదా అన్నారు, ఎక్కడికి పోయా రోటీ లేదండి. ఏమన్నా స్పైస్ లేక ఇళ్ళనన్నా దొరుకుతుందా? 15 నిమిషాల తర్వాత ఎవరైనా అంతే అంటారు, అయినా కదే అన్నాడు. కరీంనగర్ పోతే మైత్రికి పోతాం, ఇప్పుడు మంచిర్యాలనే మైత్రి అయింది కాబట్టి అడిపోదాం. అటు ఇటు మైత్రికి వచ్చినాం.
ఈయన కూడా చేపలు పెట్టిండు అక్కడ కరీంనగర్లో పెట్టినట్టు. చేపలు పెద్ద పెరిగే వరకు ఈ హోటల్ కూడా బాగా పెద్దగా అవుతుంది కావచ్చు. మంచిగా ఉంది, పీస్ఫుల్ ఉంది. నార్మల్ రోటీ ఉందా? ఓన్లీ బిర్యానీ మైత్రిలో కూడా లేదు. మళ్ళీ ఏడికైనా చేతులు కడుక్కుంటాను పోతాను. ఫుల్ ఆకలి అయితే సపరేట్గా ఇన్స్టాగ్రామ్ పోస్ట్ చెప్పట్లేదు పోదా మంచిగా. మన కారు పొడుగుండేసరికి ఏడ పెడదామన్న వార్తలేరు ఆయన. అలా షాప్లకి మీరేనా? మంచిదేనా? మీ ఫ్రెండా అమానిక? మీ ఫ్రెండా? కొల్ల ఫ్రెండ్ అట వాళ్ళ పాప. అవును, ఇద్దరు బిడ్డలా? షట్టర్ మంచిగా ఉంది. అంటే నాకండి ఘోరంగా చేస్తాను. మంచిగా ఉంది. సాత్విక బట్టలు లేవంటే బట్టలు తీసుకుందామని వచ్చినాం. తీసుకున్నాం. ఎన్ని సెలెక్షన్ చేసుకున్నావు? 20-30 తీసుకోక అంతే. న్యూ మోడల్ ఇది మంచిగా ఉంటుంది. సాత్విక స్టిచ్చింగ్ చేసుకున్న మంచిగా ఉంటుంది. స్కై బ్లూ కలర్ ప్యాంట్, స్కై బ్లూ కలర్ చున్నీ. మంచిగా ఉంది. ఉండలేదు మంచిగా ఉంది. క్వాలిటీ నచ్చిందా? తీసుకో. మస్తుందే నీకమానుక. ఏమ్మా పొలకు బలే దొరుకుతా నీకు. బా ఏమో నీరిందా డిజైన్ అది. అది కలర్ గిట్లు నాకు లేదని మంచిగా లేదు. గిద్ది తీసుకో. ఇగో చూడు ఎట్లున్నది. జోక్ ఉంది. రిచ్ నీకు పార్టీ వేర్ మంచిగా ఉంది. సత్కా కాలం అయ్యో చూసుకోవా నీదే. మంచిగా మంచిగా ఉంది. మనకు చూడు. అబ్బో ఇటు ఉన్నది. ఇది భలే ఉంది. ఇది ఖచ్చితంగా తీసుకునేది. చాలా చాలా అమ్మా అమ్మ అక్క అవే అగ్గివి హెయిర్ స్టైల్ భలే ఉంది. మంచిగా ఉంది. ఎవరికి? మీ ఫ్రెండ్ వాళ్ళ పిల్లలకు కూడా కొంటాను. అదే నువ్వు పెళ్లి చేసుకుంటే నీకు ఇద్దరు ఆకలి అయితే అన్నారు. ఇప్పుడు వాళ్ళకి ఆకలి అయితే లేదు. చూసిన బట్టలు చూసినా మీ ఆడవాళ్ళకి ఆకలి కాదు. అంతేగా అంతేగా. ఎల్లోనా? నువ్వు గంజల పోయి వచ్చాను. అంతే ఎల్లో ఎల్లో ఏడు దొరకొచ్చినావు. కానీ ఇది టాపేనా? నీకు నచ్చిందా? ఎందుకు సాత్విక అద్దంలో చూసి ఆ గాడున్నా నువ్వే సాత్విక నువ్వే సాత్విక నువ్వు తీసుకుంటావా? తీసుకుంటా. నచ్చిందా? అలా తీసుకుంటారు. తీసుకో. నిజంగానే అవి వేరు. అవి డైలీ వేరే. ఇంకో 100 తీసుకోగాని ఇది ఒక్కటే. ఇవి ముంబైలో ఉంటారా? అట్లా అంట. కూతురు ముంబైలో ఉంటది. మంచిగా సింపుల్ ఉంది. మంచిగా నువ్వు అట్లా పెట్టుకొని చూసినా సాత్విక లేదు. ఇచ్చిన కొద్దీ తీసుకోదు అంతే. వస్తుంది. అబ్బా తీసుకో. వస్తుంది. మల్టీ మల్టీ అంటావు కదా. తీసుకో. నా సెలక్షన్ నచ్చదు. సాత్విక నువ్వు తీసుకో. ఏ కంటెంట్ వీడియోకు డ్రెస్ నువ్వే అనుకున్నావు. డ్రెస్సింగ్ డిఫరెంట్ డిఫరెంట్ వేసుకోవాలి. ఎప్పుడు గివ్ అప్ అని ఓల్డ్ గోల్డ్ అంటే ఇక మనక వస్తుంది. మన కంటెంట్ వీడియో యూజ్ అయ్యింది. గిది గిది నీయి 8,000 మనకే 2,000 తెలుసా? కొట్లాడతానా మీరు ఇద్దరు? కొట్లాడతానా? కొడతా. నిన్ను కొడతా. నువ్వే కొట్టబడితే నువ్వు లంగా బద్మాసి. రవాణా లోపలికి పెట్టుకొని ఉంటాను. పని చేసినప్పుడు బట్టల షాపులో గిసోడు చీరలు తీసి కొనాలనుకున్నట్టు మస్తు ఉంటాయి. కానీ అక్కడ 10-20 ఉంది. ఇది ఏంటిది అన్నట్టు పర్ర అంట. పర్ర అంటలేదా సాత్విక? ఇది మంచిగా ఉంది. మెత్తగా మీరు అమ్మేటోళ్ళు వీళ్ళు వాడేటోళ్ళు వీళ్ళకే బాధ. ఓపెన్ చేయకుండా అమ్మ చూపెట్టు. కలర్ చూడండి. అదంటే మిమ్మల్ని బ్లర్ చేస్తావు. మమ్మల్ని మంచి క్లాత్ సాత్విక నువ్వు కూడా మీ మమ్మీ కూడా తీసుకో. తీసుకుంటా. అయ్యో ఇలా మమ్మీ పాట కవరింగ్ చేస్తాను. షాపింగ్ అయిపోయింది. తర్వాత చిన్న మమ్మీ బర్త్డే అయిపోయి హ్యాపీ బర్త్డే కేక్ రైట్. సరే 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 ఆర్డర్ చెప్పినా అటుపోయి ఇటుపోయి మేము మళ్ళీ సురభికి వచ్చినాం. మంచిర్యాల 6 నుంచి 7 దాకా రొట్టె దొరకదు. ఎవరు అప్పుడు పోయి రొట్టె అడగకపోయి
కౌసుకూర ముందట కూర్చుంటే ఏం కాదు. ఆకలి అవుతుందని ఆలుగడ్డ తెచ్చి ఉల్లిగడ్డ పిట్టకి ఎచ్చినట్టు చూస్తాను పెట్టను అబ్బా తిను అన్న అయిపోయింది బిల్. ఓకే థ్యాంక్ యూ. లోకలేనా నీకు కూడా తిప్పించు. తినుడు కూడా అయిపోయింది. థ్యాంక్ యూ. డ్రెస్సింగ్ అయిపోయింది. ఒక కంగనాల షాపింగ్ చేస్తాను. మామనిక నాకు చెయ్యికి తీసుకో, చెయ్యికి చేతికి ఏ సీట్ తీసుకుంటాను. ఏది ప్యాకింగ్ కూడా అయిపోయిందా? వేస్ట్ అవుతాను ఏం తెచ్చినా అని నా బాధ. సరే చూడు 4 రోజులకి ఎన్ని సామాన్లు కొన్నాను. అంతే కేక్ కట్ చేసిందా? కరేసినా. అయ్యో మీ ఉట్టిగా గిఫ్ట్ తెచ్చిన మంచిగా ఎక్స్చేంజ్ చేసుకుంటావా? కొంచెం తెల్లగా ఉంటావని కొంచెం గిల్లెంద్ర సేమ్ వేసుకున్నారా? ఎట్లున్నాయి అట్లా నింపాలి. కలర్ స్కెచ్ లేవు నువ్వు షూటింగ్ రాకుండా నీకు ఎందుకు చిన్న దాన్ని వస్తురా సరే మంచి మ్యూజిక్ డైరెక్టర్ కావాలి. కేక్ కట్ చేయాలి పాప, లేట్ అయింది. రైట్ వీళ్ళు సోమవారం మరి తిన్నోళ్ళు ఎగ్లెస్ అనబడుతుంది. నేనే బర్త్డే నాకు నేనే అనుకున్నా అందరికి ఎట్టాలి. బక్క అవుతాను ఇప్పటికి. ఫోటోలకు నువ్వు తినకు అంత ఉంటే చిన్ని కాసలు చూపెట్టాలి ఇట్లా అంతా. అబ్బో చిక్క తల్లి అదైతే మళ్ళీ నాకు రేపు ఒక్క పొద్దు కదా, రేపు ఒక్క పొద్దు ఎట్లా మర్చిపోతాను. మంచి పీక్తా నేను చూసిన. ఎందుకు చెప్పు నీకుండా సత్యం ఏం చెప్పు. అంటే ఇప్పుడు ఇంటికి ఇంటికి గల్వ కూడా దాటద్దు. గల్వ దాటలే ఇంకా నేను కాదు వాళ్ళ గల్వ ఇక పడితే రవాణాకే బొత్తల బజ్జీలు. మళ్ళా ఫోటో అనాలే బొత్త లోపడి కంటే బజ్జి బయట అయిపోయింది. తిన్నాం పోతాన్నాం. ఇది ఇయాలటి ముచ్చట. చూసిలా మేము ఎంత తిరిగినాం, బొచ్చడి తిరిగినాం. ఇంకా 2 పనులు కాలే, లేట్ అయింది కాబట్టి ఇప్పటికే 10 అయింది. మన వాళ్ళకి రెయిన్ కోట్లు కొనేది ఉంది, అది కూడా కొనలేకపోయినాం. కొన్ని పనులు ఉన్నాయి కానీ ఇప్పుడు పోదామన్న అన్ని షాపులు బంద్ ఉంటాయి. బంద్ చేసే టైంలో పోయినా మంచిది కాదంతా. వాళ్ళని ఇబ్బంది పెట్టడం వాళ్ళకి కూడా ఉంటాయి కాబట్టి పోయి ఇక మళ్ళీ ఎప్పుడు వస్తుందో తెలియదు. ఇక నా పన్ను అనేది అక్కడ పెండింగ్ పడిపోయింది. ఇక ఇట్లా అట్లా అంటే కొంచెం ఏం మంచిగా అనిపించలే. అంతే ఇవాళకి అయితే ఇంతే ముచ్చట. ఇక మీకు సోద అనిపించిందో ఏమనిపించిందో మాకు తెలియదు. ఇక ఇంకా ఏమన్నా బయటకు వెళ్ళినప్పుడు ఇంకా డిఫరెంట్ ముచ్చట్లు అయితే ఉంటాయి. ఏమున్నా ఎంటర్టైన్మెంట్ అయితే ఉంటుంది మన దాంట్లో. మన ముచ్చట్లో కూడా ఇంత ఎంటర్టైన్మెంట్ ఉంటుంది. ఇంతే ఇవాళకి అయితే ఇంతే ముచ్చట. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ దిస్ వీడియో. కీప్ స్మైలింగ్ అండ్ కీప్ థింకింగ్. బాయ్ బాయ్. పాపాలు తిరిగి నేర్వంటారు, అందుకే కూత వెళ్ళుతలేదు. ఈ వీడియోలో నైట్ చూస్తే వాళ్ళందరికీ గుడ్ నైట్ అండ్ స్వీట్ డ్రీమ్స్. బాయ్ బాయ్.